안녕하세요. 안녕하세요. 누군지 모르시는 분들도 있으시기 때문에 제제주주의 제제주주입니다. 그래서 오늘은 개구리 알들을 보여드리도록 할 건데, 얘네들이 투명이랑 노랭이랑 때문에 헷갈리죠. 이렇게 보여드리자면 이런 식으로 헷갈리죠. 이거를 지우님이 갖고 있도록 하겠습니다. 진짜 개구리 알지 몰라서 어항에 넣었는데요. 여기 지금 보면은 그냥 가오리 친구야. 그냥 얘 많이 컸는데 그냥 넣으면 안 돼? 그래? 너무 이렇게 가짜 가오리 친구도 넣어놨고, 이렇게 가짜 얘로 넣어놨습니다. 민트이를 보여드리도록 하겠습니다. 민트이를 이렇게. 아니야, 빨강이 나비도 보여주라. 아, 그래. 얘는 투명이에요. 얘도 투명이에요. 똑같은 애 아닌가요? 그런 것 같습니다. 얘가 민트이고 얘는 파랭이에요. 아이고. 나비. 아이고. 저희고요. 어딨어? 여기구나. 얘는 핑크이. 그냥 나비. 알았어. 이 이름은 빨강. 단 한 명밖에 없습니다. 나비. 네. 그래서 여기 이름하여 입니다. 이게 여러분들 나비로 확인하기 이렇게 카메라로 보여주는 거라서 되게 조절하기가 어려운데, 이렇게 보라이고요. 얘는 보라이, 주황이 노랭이를 먼저 소개해요. 주황이는 제가 손에 들고 있던 얘가 주황이고요. 얘가 노랭이에요. 아이고, 이 노랭이가 투명이랑 되게 비슷하게 생겼거든요. 투명이는 착각하지 마시고요. 여기 여러분들 보시면은 조금 이렇게 있으실 텐데, 이게 투명이에요. 얘는 옆에 있는 노랭이. 자, 저희가 이렇게 놓고 기다려 볼게요. 자, 여러분들 잘 보시기 바랍니다. 와, 애들 그동안 잘 크고 있을까? 그러게. 여러분들, 이제 저희가 올릴 거예요. 자, 안녕. 안녕. 3분밖에 안 지났습니다.